দেখানোর সময় হলো? তুই একটু বদলাসনি। বদলাবো কেন? আয়, তোকে একটা জিনিস দেখাই। জুইমা, ওকে একটু রেস্ট নিতে দাও। ওসব হবে কোন? এই আমার লাগেজটা। তুই চল না, চল। কতদিন পরে এসছিস মনে আছে? সই, এই সই, এই দেখ আমার প্রথম প্রেম। ওই দেখি, দেখি। বাবা দিয়েছে, আমাদের স্বর্ণকমল। তোর জন্য একটা সারপ্রাইজ আছে। মানে? এই দেখ। বাহ, কি সুন্দর! এটাও স্বর্ণকমল জুয়েলার্সের। আমাদের ভালোবাসাটা একই রয়ে গেল বল। স্বর্ণকমল জুয়েলার্স, আপনার চেয়ে আপন। Welcome to the future of innovation, where minds meet technology and dreams become reality. ICFAI University Tripura, your gateway to a world of endless possibilities. Our state-of-the-art campus is a melting pot of brilliance, a place where creativity and technology converge. From modern lecture halls to advanced laboratories, we provide an environment that fosters intellectual growth and hands-on learning. Our dedicated faculties are experts in their fields, passionate about mentoring the next generation of innovators. From adrenaline-pumping matches to our all-genre of sports, our campus is alive with the spirit of competition. Within the realms of Icaria, emerging as artists whose creations resonate with the heartbeat of artistic expression. Making Icaria the true epicenter of creativity. Welcome to the future of innovation, where minds meet technology and dreams become reality. ICFAI University Tripura, your gateway to a world of endless possibilities. Our state-of-the-art campus is a melting pot of brilliance, a place where creativity and technology converge. From modern lecture halls to advanced laboratories, we provide an environment that fosters intellectual growth and hands-on learning. Our dedicated faculties are experts in their fields, passionate about mentoring the next generation of innovators. From adrenaline-pumping matches to our all-genre of sports, our campus is alive with the spirit of competition. Within the realms of Icaria, emerging as artists whose creations resonate with the heartbeat of artistic expression. Making Icaria the true epicenter of creativity, where innovation meets education. Join us on the journey to redefine what's possible. Your future begins here. ICFAI University Tripura. Dream big. Khulumkha jotono no, Swarnakamol Jewellers ni bwkhaktwi Tripura hasteni joto lukurokno no ani kha kaham yapharo. O Swarna Akshay no twi. Phaini 1st May ni simi 11 May jora norokni bagwi offer chengwi rwjaknai Swarnakamol ni Udaipur tei Agartala showroom o. O offer o tongnai rangchak paithani 300 off tei diamond paithani per gram 100 off tei loge o tongnai 100% making charge o. Mega lucky draw o tei lucky draw o tongnai rangchakni necklace tei rangchakni puisa tei bumper offer o tongnai diamond ni ring. Aibrum no tongnai rangchakni coin tei sokat bo rwjaknai. Phaidi hinkhe jotono no lamsogo. Hambai. স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। আপনার ধনসম্পদ সুখ সমৃদ্ধি অক্ষয় হোক শুভ অক্ষয় তৃতীয়া, 1 মে থেকে 12 মে 2024। বিশেষ অফার, প্রত্যেক কেনাকাটায় রয়েছে নিশ্চিত সোনা ও রূপোর কয়েন। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 300 টাকা ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, প্রতি 10 গ্রাম রূপোর গয়নার কেনাকাটায় 200 টাকা ছাড়। তাছাড়াও রয়েছে প্রতিদিন লাকি ড্রয়ের মাধ্যমে 48টি সোনার কয়েন এবং মেগা লাকি ড্রয়ের মাধ্যমে তিনটি স্কুটি অথবা তিনটি সমমূল্যের হীরের নেকলেস জেতার সুযোগ। অফার চলাকালীন সময় বিশিষ্ট হস্তরেখাবিদ দ্বারা হস্তবিচার করুন সম্পূর্ণ বিনামূল্যে। রবিবার খোলা থাকবে শোরুম। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর এবং বিলোনিয়া। সবার সাদর আমন্ত্রণ। শর্তাবলী প্রযোজ্য। Khulumkha, ang Khumbar Debbarma. Norok jotono no lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Haino hai bihikno da bai tanwi bwtharkha Asis De mungwi khoroksa borok, bwtharjaknai hamjakni mung Nomita De. Patimung kokti sal horo Radhakishorpur thanani 10 Nogor Arettila amchaio. Koktwma mankheno patimung thaio thangwi sogwikha Radhakishorpur thanani police. Haino hai TR06390 marini khungsa auto malkhungno khobwi khorokbrwi sidi baniya khlainairokno romkha Teliamura thanani police. Borokni mung Rahul Das, Gupesh Debnath, Raju Das tei Shanta Das. Borokni yago manjakha 30 kg sidi kwran, hatio aboni hati dor 4,50,000 hai wngnai. Tangsalo train bai Matabari thangmani lamao reel swnamnani thangwi train sakani kwlaimani bai belaino sago dukhu mankha khoroksa sikla, bini mung Sanjeev Acharji. Bini tongthai wngkha Rajakhor Agulini Radhanagar amchaio. Haino hai khoroksa umor kasugya bwrwino romphремani majrao khoroksa siklani mungwi Teliamura thanao FIR khlaikha siklini nukhungni bororok. Aboni yagulo siklano romwi bini sakao 376 clause 3 comma 506 tei POCSO Act 2012 ni nong 4 thepawi chaitogwi naitukmungo ongkhorkha police. Haino hai nwngjaknai twi kaham rijaknani sanmungo tangsalo Johornagar BSF camp amchaini Assam Agartala lahar kotor kasulaikha Paijabari amchaini tongkosong lukurok. Haino haino ganani kua bisingo kwlaijak mankha khoroksa chakrani mang kwthwi, thwinai chakrani mung Niranjan Nath, umor 27. Patimung tangsal phungo Dharmanagar thanani East Haflong 8 nong ward amchaio. Patimungni koktwma mankheno amchaio thangwi sogwikha Dharmanagar thanani police tei fire service ni adongrok. Tabuk koktwma sukrubwi. Haino hai bihikno da bai tanwi bwtharkha Asis De mungwi khoroksa borok, bwtharjaknai hamjwkni mung Nomita De. Patimung koktisal horo Radhakishorpur thanani 10 Nogor Arettila amchaio. Koktwma mankheno patimung thaio thangwi sogwikha Radhakishorpur thanani police. Koktisal horo Radhakishorpur thanani 10 Nogor Arettila amchaio Asis De mungwi khoroksa borok bihikno da bai tanwi bwtharmani patimungo swrapsani bagwi uphla kaphla chalainani nangkha 10 Nogor amchai. Koktwmao sawi mankha, bisi 19 swkang Nomita De mungwi o hamjwk bai nukhung khamani Asis De. Sal kisaswk swkang bui bai bike sakao kasajak khe bihik Nomita De no nugo hwnwi Asis De no samani yagulo buini kok khwnawi bihikno kubun borok bai chasmai tongo hwnwi khakawi tongmani Asis De. Aboni bagwi bihikno bo naisrajagwi tongmani Asis De. Abo hai kheno koktisal horo buini kok baino bihikno jolijagwi da bai tankha hwnwi sawi khwna rwkha bo bachwi. তো আমি কইতে কথা, আপনি কে লেগে গেছে? কথা আমি আর সহ্য করতে পারি না, মানুষের নানা তার কথা কো, বউর নামে খারাপ কথা কো, ওই লেগে আমি বেলটা ফেলেছি। এই ঘটনা। আর কোনো কিছু ঘটনা না, তার বাইরে কোনো কাম কার্য টার্য কোনো কিছু না। আর তাহলে তো সারাক্ষণ বাড়িতে যায়, মানুষের খাতা শিলা টিলা, Patimungni koktwma mankheno amchaio thangwi sogwikha RK Pur thanani police. Aboni yagulo bihikno bwtharnai Asis De no romkha hwnwi sawi khwna rwkha Gumoti hangkhorni SP Shri Namit Pathak. उनका नाम आशीष कुमार दे। क्या करते थे सर ये? ये एक्चुअली ये जो रज़ाई सिलने का काम जो है, ये काम करते हैं। कैसे मारा इसको? एक्चुअली जो मर्डर हुआ है वो तो एक दाव से हुआ है, वो हमने सीज कर लिया है और अभी अंडर इन्वेस्टिगेशन है कि रीज़न क्या है इसका, हम पता करेंगे। सर, आसामी को पकड़ा? हाँ, आसामी हमारे हिरासत में। Paithago bihikno tanmani a dano bo thanao tubui phaikha police. Udaipurni simi Rajibni kokthum, Chini Khorang. Haino hai TR063909 marini khungsa auto malkhungno khobwi khorokbrwi sidi baniya khlainairokno romkha Teliamura thanani police. Borokni mung Rahul Das, Gupesh Debnath, Raju Das tei Shanta Das. Borokni yago manjakha 30 kg sidi kwran, hatio aboni hati dor 4,50,000 hai wngnai. Haino hai phekjaknai manwi khwnwi naitukmungo ongkhorwi kaham manmari mankha Teliamura thanani police. Koktwmao sawi mankha koktisal hor kuthugo Teliamura rail station bwkhak thangnai TR063909 marini khungsa auto malkhungno kasumani Teliamura thanani police. Auto malkhung sakao kasajak khorokbrwi bororok. Borokni mung wngkha Rahul Das, Gupesh Debnath, Raju Das tei Shanta Das. Aboni yagulo borokni bag bisingo checking khlaimani yagulo bag bisingo manjakha 30 kg sidi kwran. Hatio aboni hati dor 4,50,000 hai wngnai hwnwi sawi khwna rwkha Teliamura thanani OC Rajib Debnath. গতকাল রাত্রি আনুমানিক 12:30টার সময় আমি মোবাইল ডিউটিতে ছিলাম। তো যখন কমলাবতী এক্সপ্রেস যাওয়ার সময় হয়েছে, ওই সময় একটা অটো রেল স্টেশনের দিকে যাচ্ছিল। তো আমি অটোটিকে দাঁড় করিয়ে যখন তল্লাশি করি, তখন তল্লাশির সময় রাহুল দাস, ভূপেশ দেবনাথ, রাজু দাস এবং শান্তু দাস চারজনের ব্যাগ থেকে আমরা তল্লাশি চালিয়ে অনুমান 30 কেজি গাঁজা আমরা উদ্ধার করি। যে অটোটিকে আমরা আটক করেছি, অটোটির নাম্বার হচ্ছে TR063909 এবং এরা সবাই এই গাঁজাগুলিকে রানী কমলাবতী এক্সপ্রেসের মাধ্যমে বহিরাজ্যে পাচার করার উদ্দেশ্যে নিয়ে যাচ্ছে। তাদের বাড়ি কোনখানে? তাদের তিনজনের বাড়ি হচ্ছে তেলিয়ামুড়া, আর রাজু দাস, ওর বাড়ি হচ্ছে মধুপুর। তো কি মনে করেন স্যার, মানে পাচারের উদ্দেশ্যেই ওরা ওগুলি নিয়ে যাচ্ছে। বাজার মূল্য কত হচ্ছে? বাজার মূল্য হবে আনুমানিক, কত করেন? আটককৃত গাঁজার বাজার মূল্য আনুমানিক 4,50,000 টাকা। স্যার, এটার সঙ্গে যে, মানে যে অটোটি ধরা গেছে, সেই অটো চালক কি স্যার ইনভলভ আছেন? আমরা বিষয়টি খতিয়ে দেখছি, এটা তদন্তাধীন, যদি জড়িত থাকে অবশ্যই আমরা ওনাকেও এই মামলায় অভিযুক্ত করব। এখন পর্যন্ত মানে অ্যারেস্ট কতজন ধরা গেছে? এখন পর্যন্ত চারজন অ্যারেস্ট হয়েছে। Abo hai kheno borokni logio tei sabo sabo kwrwngjak tong, borokno naitugwi tikhlainai hwnwi sawi khwna rwkha police. Teliamurani simi Hiranmoini kokthum, Chini Khorang. Tangsalo train bai Matabari thangmani lamao reel swnamnani thangwi train sakani kwlaimani bai belaino sago dukhu mankha khoroksa sikla, bini mung Sanjeev Acharji. Bini tongthai wngkha Rajakhor Agulini Radhanagar amchaio. Koktwmao sawi mankha tangsalo Rajakhor Agulini Radhanagar amchaini Sanjeev Acharji mungwi o sikla nukhungni bororok bai baksa Badarghat train station ni simi train bai khe Matabario thangmani. Phiyaba Bisramganj rail station ganani Adibasi colony amchaio achomsa train sakani kwlaiwi tongrwkha o sikla. A siklano kwlaimani nukha hwnkhe fire service ni adongrokno koktwma rohorkha amchaini lukurok. Koktwma mankheno amchaio phaiwi o siklano Bisramganj Primary Health Center o twlangwi thangkha fire service ni adongrok. Phiyaba bini sak belai hamya wngma bai bono refer khwlaiwi rohorjakha Agartala GB sakham nogo. Bahai khe buphuru kwlaikha Sanjib abono twiwi mungsa siya hwnwi sawi khna rwkha nukhungni bororok. আমি মাতাবাড়িতে গেলাম। কোন ট্রেনে? আগরতলার থেকে? আগরতলাতে মাতাবাড়ি। কোন জায়গাটাতে পড়ছে? বিশ্রামগঞ্জ। রেল থেকে পড়ে গেছে গা? ছিটকায় পড়ে আছে। নাম কি আপনার ছেলের? সন্দীপ আচার্য। বয়সটা কত? 21। আপনার বাড়ি কোন জায়গা? আমার বাড়ি আস্তাবল রাধানগর। আপনার স্বামীর নাম কি? শ্রীনিবাস আচার্য। যে ঘটনাটা হইছে, মানে, ট্রেনে তো দুয়ারের সামনে তো বইয়া থাকে না, দুয়ারের থেকে পইড়া গেছে। কোন স্টেশন থেকে উঠছিল? এই তো বাজারঘাট স্টেশন থেকে। কোন জায়গাতে গেল এলে? এই উদয়পুর মার বাড়িতে। সঙ্গে কে আছিল? সঙ্গে আমরা পরিবার সবাই। আচ্ছা, তো উনি কি মানে দরজার পাশে বইয়া রইছে? দরজার পাশে বইয়া রইছে। এরপরে? এরপরে পইড়া গেছে। পড়ছে পরে? পড়ছে পরে রেল অনেকক্ষণ পরে গেছে, গিয়ার পরে থামছে। এরপরে দেখি হে নাই। এরপরে আমরা বাইরেছি, আমি আর আমার মাসি বাইরে। এরপরে এটা খুঁজতে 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 গিয়ে পাইছি। আচ্ছা, রেল যে জায়গাতে পড়ছে ওই জায়গাটার মানে নাম কি? ওই জায়গাটার নাম ঠিক মতো কইতে পারছি না। এটা কি উদয়পুরের আগেই? উদয়পুরের আগে। আচ্ছা, তো পরে আপনারা কিভাবে হাসপাতালে নিয়েছেন? ওই তো এরপরে এখানে লোক সংখ্যা, কিছু লোকে ধইরা রাস্তাত আনছে, এরপরে ফায়ার সার্ভিস আয়া, এরপরে ওই যে নাম জানি কি, ওইখানে লইয়া গেছে, আরে বিশ্রামগঞ্জ হসপিটাল। এরপরে? এরপরে জিবি রেফার করছে। এখন অবস্থা কিরকম? এখন তো অবস্থা তারা কইব, ওখানে সিরিয়াসই দেখাচ্ছে। আচ্ছা। নাম? নাম সঞ্জীব আচার্য। বয়স কত? হ্যাঁ, বয়সটা কইতে না, মাসি কইতে পারে। কি কাজ করে? হ্যাঁ, তো এখানে দোকান, কোন দোকানে বলে থাকে। Patimungno twiwi belaino uanalaijak tabuk nukhungni bororok. Bureau Report, Chini Khorang. Haino hai khoroksa umor kasugya bwrwino romphремani majrao khoroksa siklani mungwi Teliamura thanao FIR khlaikha siklini nukhungni bororok. Aboni yagulo siklano romwi bini sakao 376 clause 3 comma 506 tei POCSO Act 2012 ni nong 4 thepawi chaitogwi naitukmungo ongkhorkha police. Teliamura thanani police rokni thani kaisa case sokphaimani Kailanpur thana amchaini khoroksa umor kasugya siklino hamjakmani phunugwi Bormura Eco Park o twlangwi romphrekha Sipahijala hangkhorni Sonamura thana Melagor East Durlab Narayanpur amchaini Kishan Debnath mungwi khoroksa sikla. Aboni yagulo o umor kasugya siklini hamya photo no bo social media o viral khlaiwi rwnai hwnwi siklino damrokmung rwmani o sikla. A case sokphaimani yagulo siklano romwi bini sakao 376 clause 3 comma 506 tei POCSO Act 2012 ni nong 4 thepawi chaitogwi naitukmungo ongkhorkha police. Abo hai hwnwi no sawi khna rwkha Teliamura thanani OC Rajib Debnath. অভিযোগ করে যে ওনার নাবালিকা কন্যার সঙ্গে অবৈধ কিছু ঘটনা ঘটেছে। তো সেই সুবাদে কল্যাণপুর থানা থেকে আমাদের তেলিয়ামুড়া থানাতে একটি জিরো এফআইআর হয়, যেহেতু ঘটনাটি আমাদের ইকো পার্ক সংলগ্ন স্থানে সংঘটিত হয়েছে। সেই মোতাবেক আমরা যে অভিযুক্ত কিষাণ দেবনাথ, বয়স 23 বছর, ওকে আমরা অ্যারেস্ট করেছি এবং স্পেসিফিক একটি আমরা মামলা নিয়েছি, যার নাম্বার হচ্ছে 33/2024, 376(3) and 506 IPC। তাকে আমরা কোর্টে সোপর্দ করেছি গতকালকে। তো গতকালকে হলিডে থাকাতে আমরা রিমান্ড পাইনি। রিমান্ডের প্রক্রিয়া চলছে, আজকে রিমান্ডে আসবে। স্যার, এই ধর্ষণের ঘটনাটি কোন জায়গায় হয়েছে, কিছু কি জানা গেছে? যেটা যতটুকু আমরা তদন্ত করে জানতে পেরেছি, বড়মুড়া ইকো পার্ক সংলগ্ন কোনো গভীর জঙ্গলে হয়েছে। আসামিকে কি রিমান্ডে আনা হয়েছিল? আমরা লিখেছি, কিন্তু কালকে হলিডে থাকাতে কোর্ট সেটাকে রেসপন্ড করেনি। আজকে আমরা আবার প্রসেস করেছি, আজকে রিমান্ডে আমরা পাবো। মেয়েটার সঙ্গে ঘটনা হয়েছে, মেয়েটার বয়স কত? 17 plus. Patimungo kwrak saktharmung naharjaknani bagwi sanmung tisakha romphrejaknai umor kasugya siklini nukhungni bororok. Abo hai kheno tabukni jorao umor kasugya sikla siklirok social media use khlaimani no twiwi daktino kaisa saktharmung naharjaknani bagwi kaisa section o demand khlaijakha hwnwi bo sawi khna rwkha Teliamura thanani OC Rajib Debnath. Teliamurani simi Hiranmoini kokthum, Chini Khorang. Haino hai nwngjaknai twi kaham rijaknani sanmungo tangsalo Johornagar BSF camp amchaini Assam Agartala lahar kotor kasulaikha Paijabari amchaini tongkosong lukurok. Lai thangnai talnwi taltham romwi nwngjaknai twini biyalo kwlaijak Ambasa bwkhakseni Bagmara ponchayatni bisingo khopjak Paijabari amchaini tongkosong lukurok. Abono twiwi YRY amchaini ponchayat tei block ni BDO ni aro thangwi koktwma sahorjak phano mungsa saktharmung naharliya borok. Aboni bagwi tei mungsa lama nuhurjakya wngwi nwngjaknai twi kaham rijaknani sanmungo tangsalo Johornagar BSF camp amchaini Assam Agartala lahar kotor kasulaikha Paijabari amchaini tongkosong lukurok. Abo bai khakni bwkhakno kwchaui tongnani nangkha thanglai sukhlainai lukurok. Phiyaba borokni sanmung supungwi riyasak rosaui naharjaklak lahar kasumung hwnwi damrokmung rwkha borok. কতদিন ধরে জল আসে না আপনারা? 3 মাস ধরে। ইলেকশনের আগে, অনেক আগে থেকে আমরা জল কষ্ট। আপনারা কি পৌর পরিষদের আন্ডারে? হ্যাঁ? না পঞ্চায়েতের আন্ডারে? এডিসি। তো পঞ্চায়েতরে জানাইছেন, এডিসি পঞ্চায়েত? হ্যাঁ। কি কইছে ওনারা? আমরারে কইছে ইলেকশনের আগে 3 দিন পরে জল দিব কইছে। আমরা 3 দিন পর্যন্ত অপেক্ষা করছি, অতদিন পর্যন্ত আমরা জল পাইছি না। কতদিন ধরে জল পান না আপনারা? জল আজকে প্রায় 2 মাস কাছাকাছি হয়ে গেছে। ভোটের ইলেকশন অনেক আগের থেকে। আমরা পঞ্চায়েতে গেছি, তারপরে নেতারাও ফোন করছি, তারা কোনো সুরাহা দিতে পারছে না এখন পর্যন্ত। পঞ্চায়েত সেক্রেটারির কাছে দুইবার ধরে গেছি, তারপর লাস্ট মতো আবার অ্যাপ্লিকেশন নিয়ে গেছি, অ্যাপ্লিকেশনের সিলটা রিটু গেছি, এটা পর্যন্ত আমরারে দিছে না। কোন পঞ্চায়েতের আন্ডারে আপনারা? বাগমারা পঞ্চায়েত সেক্রেটারি। তারা এই সেক্রেটারির কথা কইতে গেলে মানে উল্টা সুর মারে আরো, মানে অন্যরকম কথাবার্তা কয়। কত পরিবার আছে এখানে? এখানে প্রায় 100 পরিবারের উপরে আছে। তো এই জল যে পাইতেছেন না, এখানে জল কি সাপ্লাই নাই? সাপ্লাই আগে আছিল, মানে টিউবওয়েল, এগুলা সব খারাপ হয়ে গেছে। এগুলা ঠিক করার জন্য আমরা ডিডব্লিউএস অফিসে গেছি, ডিডব্লিউএস অফিসে এটি ঠিক করা যাচ্ছে না, কল দেওয়ানোর জন্য আমরারে খাতাও দিচ্ছে না। তো আমরা আইয়া পড়ছি, পঞ্চায়েতে যাইতে বলছে, পঞ্চায়েতে গেছি, পঞ্চায়েতে কোনো সুরাহা পাইতেছি না। Lahar kasujakmani koktwma mankheno amchaio thangwi sogwikha Ambassa thanani police tei DWS department ni SDO. Aboni yagulo borokni jwngjalno daktino sokomorjaknai hwnwi koktwmani bai rosaui naharjakha lahar kasumung. Bureau Report, Chini Khorang. Haino haino ganani kua bisingo kwlaijak mankha khoroksa chakrani mang kwthwi, thwinai chakrani mung Niranjan Nath, umor 27. Patimung tangsal phungo Dharmanagar thanani S Haflong 8 nong ward amchaio. Patimungni koktwma mankheno amchaio thangwi sogwikha Dharmanagar thanani police tei fire service ni adongrok. Tangsal phungo Dharmanagar thanani S Haflong 8 nong ward amchaio noganani kua bisingo Niranjan Nath mungwi khoroksa chakrani mang kwthwi kwlaijak manmani patimungo srapsani bagwi uphla kaphla chalainani nangkha amchaini lukurok. Aboni yagulo koktwma rohorjakha Dharmanagar thanani police tei fire service ni adongrokno. Patimungni koktwma mankheno amchaio phaiwi a chakrano Dharmanagar hangkhor sakham nogo twlangwi thangkha fire service ni adongrok. Phiyaba o chakrano sakham nogo sogwiya swkangno thwikha hwnwi sakha sakham nokni saknainairok. Patimungno twiwi abo hai hwnwino sawi khwna rwkha thwinai o chakrani bwsajla. কলকাতা তখন তারা জেঠুও নাই, পিসিও নাই, কেউ নাই, খালি মা আছে না কোনো। আচ্ছা, তোমার বাবা কোন সময় ঘর থেকে বার হইছিলা? এটা আমি 8টার সময় ঘুম থেকে উঠছি, উঠে গেছি বাবা বাড়িতে নাই, তাই আমি কইছি, "একটু দেখো কই গেছেন।" আমি আমার ডিউটিতে গেছি, আমি ডিউটিতে গেছি, আমি কাঞ্চনপুর গেছি। কি করো তুমি? আমি প্রাইভেট কোম্পানিতে কাজ করি। আচ্ছা, তারা গাড়ির ব্যবস্থা করে করো না। তোমার বাবা কি কোনো কাজ কাম করতা নি? অখন 5-6 বছর থেকে কোনো কাজ কাম কোনো ঝগড়া টগড়া কিছু হয়েছে? কিচ্ছু নাই। তো হঠাৎ করে কারণ ঘটানোর কারণ কি দেয়? এটা তার মাথাতে একটু effect আছে। মাথাতে একটু সমস্যা। Patimungno twiwi chaitogwi nai tongo tabuk Dharmanagar thanani police. তো 12:30টার সময় একটা আমরা খবর পাই যে একটা বয়স্ক লোক কুয়াতে পড়ে মরছে, হাফলং, পূর্ব হাফলং জায়গাতে আর কি। তো এই খবর পাই আমরা আইছি, সেটা আমরা তাকে তোলার ব্যবস্থা করছি ফায়ার সার্ভিসের সহযোগিতায়, এবং ওখানে আমরা ওকে ময়না তদন্তের জন্য হাসপাতালে নিয়ে যাচ্ছি আর কি। কোন সময় বাড়ি থেকে বাইরিয়েছিল? শোনা গেছে 7:30টার সময়, আজকে সকাল 7:30টার সময়। তারপর বাড়ির লোকরা যখন খোঁজাখুঁজি করছে, তাকে তাদের বাড়ির পাশেই একটা কুয়াতে পাওয়া গেছে। এমনি কোনো কিছু পাওয়া গেছে কি? না, এখন অবধি কোনো ইনভেস্টিগেশন এখন অবধি প্রকাশ হয়েছে না যে আসল প্রকৃত ঘটনাটা কি, পরে অবশ্য জানা যাবে আর কি। Bureau Report, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Haino hai bihikno da bai tanwi bwtharkha Asis De mungwi khoroksa borok, bwtharjaknai hamjwkni mung Nomita De. Patimung kokti sal horo Radhakishorpur thanani 10 Nogor Arektila amchaio. Koktwma mankheno patimung thaio thangwi sogwikha Radhakishorpur thanani police. Haino hai TR063909 marini khungsa auto malkhungno khobwi khorokbrwi sidi baniya khlainairokno romkha Teliamura thanani police. Borokni mung Rahul Das, Bhupesh Debnath, Raju Das tei Shanta Das. Borokni yago manjakha 30 kg sidi kwran, hatio aboni hati dor 4,50,000 hai wngnai. Tangsalo train bai Matabari thangmani lamao reel swnamnani thangwi train sakani kwlaimani bai belaino sago dukhu mankha khoroksa sikla, bini mung Sanjeev Acharji. Bini tongthai wngkha Rajakhor Agulini Radhanagar amchaio. Haino hai khoroksa umor kasugya bwrwino romphремani majrao khoroksa siklani mungwi Teliamura thanao FIR khlaikha siklini nukhungni bororok. Aboni yagulo siklano romwi bini sakao 376 clause 3 comma 506 tei POCSO Act 2012 ni nong 4 thepawi chaitogwi naitukmungo ongkhorkha police. Haino hai nwngjaknai twi kaham rijaknani sanmungo tangsalo Johornagar BSF camp amchaini Assam Agartala lahar kotor kasulaikha Paijabari amchaini tongkosong lukurok. Haino haino ganani kua bisingo kwlaijak mankha khoroksa chakrani mang kwthwi, thwinai chakrani mung Niranjan Nath, umor 27. Patimung tangsal phungo Dharmanagar thanani East Haflong 8 nong ward amchaio. Patimungni koktwma mankheno amchaio thangwi sogwikha Dharmanagar thanani police tei fire service ni adongrok. Tabuk koktwma sukrubwi. International Nurses Day no kitingwi tangsalo ILS Nursing Institute o palaijakha Florence Nightingale ni achaimani sal. Manjakha Group Adventure Kishore Amboli, ILS Nursing College ni Principal Swapna Chakraborty no khobwi kubuni ojamarok. A salni pandano twiwi koktwma thumnairokno sawi khna rwkha ILS Nursing College ni Principal Swapna Chakraborty. আমরা আজকে এখানে সবাই একত্রিত হয়েছি nurses day celebration করার জন্য। Nurses day celebration হচ্ছে আমাদের ফ্লোরেন্স নাইটিঙ্গেলে famous nursing personnel. ওনাকে আমরা lady with the lamp হিসেবেও জানি। উনি আমাদের মডার্ন নার্সিংয়ে, উনি founder of modern nursing আমাদের। ওনার জন্মদিন প্রতি বছর আমরা নার্সিং ফ্যাকাল্টি যারা আছি, স্টুডেন্ট যারা আছে, সারা পৃথিবীতে একই দিনে 12 মেতে আমাদের আমরা সেলিব্রেট করি ওনার বার্থডেকে, 12 মে বার্থডে হিসেবে। উনি আমাদের pioneer of modern nursing এবং প্রতি বছরই international council of nursing 130-এরও বেশি nursing found association মিলে ওরা প্রতি বছর এই দিনে একটা থিম নেওয়া হয়। আমাদের এবারের থিম হলো Our Nurse, Our Future, the Economic Power of Care। প্রতি বছরই নেওয়া হয় এবং এগুলোতে আমাদের মোটিভেট করা হয়, আমরা যারা নার্স আছি তারা যাতে পেশেন্টের কেয়ারে আমরা আরও নিজেদেরকে আরও বেশি মোটিভেটেড হতে পারি এবং আরও বেশি করে আমরা কেয়ার দিতে পারি, শুধুমাত্র হসপিটালের পেশেন্টকেই নয়, আমাদের সোসাইটি এবং কমিউনিটিকেও যাতে আমরা করতে পারি, তার জন্য এই দিনটি আমরা উদযাপন করে থাকি প্রতি বছর। এবং আমি আশা রাখব আমাদের ফিউচার নার্স যারা, অর্থাৎ আমাদের স্টুডেন্ট নার্স যারা, তারা এই পেশাটাকে আরও ভালোভাবে নেবেন এবং নিজেরা এটাকে আরও উঁচুতে নিয়ে যাবেন, যাতে আমরা lady with the lamp, ওনার নাইটিঙ্গেলের যা স্বপ্ন ছিল, সেই স্বপ্নটাকে যাতে আমরা সাকসেসফুল করতে পারি। Pandani paithago buphang bwsa kailaikha pandao manjaknai naroirok. Rajakhor Agulini simi Omitni kokthum, Chini Khorang. Hasteni dalbidal it batao samung khlainai labour rokno daktino payment rijaknani no khobwi dalbidal sanmung tisawi tangsalo Rajakhor Agulini Shram Bhavan bwskango yago yago placard twilaywi khorang tisalaikha CITU ni adongrok. A salo khorang tisalaimani jorao tongkha CITU ni haste tangphang Shankar Prasad Dotto tei it bata labour ni haste tangphang Topon Das akosong. এখানে তো আলোচনা হবে আমাদের সিআইটিইউর অন্তর্ভুক্ত যে ইটভাটা শ্রমিক ইউনিয়ন, এই ইউনিয়নের উদ্যোগে আজকে এখানে এই শ্রম দপ্তরের অফিসের সামনেই অবস্থান। আপনারা জানেন যে আমাদের রাজ্যে যে ইটভাটাগুলো হয়েছে, এই ইটভাটার শ্রমিকরা যখন বামফ্রন্ট সরকার থাকতো, তখন ওই যে সময়, শীতকালীন সময় ইট উৎপাদিত হতো, উৎপাদনের পর তারা যখন বাড়ি চলে যেতেন, বিশেষ করে মাইগ্রেন্ট ওয়ার্কার, বাইরের রাজ্য থেকে যারা আসতেন, তাদেরকে শ্রম দপ্তরের অফিসারের সামনে, ইন্সপেক্টরের সামনে তাদের কত মজুরি হয়েছে সমস্ত কিছু তারা বুঝে নিতেন, টাকা পয়সা ফেরত পেতেন এবং যাওয়ার ক্ষেত্রে তাদের যে খরচপত্র আছে এই সবটাই দেওয়ার ব্যবস্থা হতো। কিন্তু এই বিজেপি সরকার আসার পর ইটভাটা শ্রমিকরা, আপনারা দেখেছেন গত কয়েকদিন আগে বিশালগড়ে তারা পায়ে হেঁটে এসে, বিশালগড়ে ইটভাটা থেকে এসে প্রধান রাস্তা, এখানে দুর্গানগরের দিকে যে রাস্তা, সেই রাস্তাতে অবস্থান করছেন। কেন? তারা মজুরি পাননি। এরকম একটা ইটভাটা নয়, সারা ত্রিপুরা রাজ্যের অসংখ্য ইটভাটা আছে যেখানে শ্রমিকরা মজুরি পাননি। এই অপদার্থ একটা সরকারের দ্বারা পরিচালিত এই শ্রম দপ্তর, শ্রমিকদের জন্য কোনো কাজ তাদের নেই। নামে শ্রম দপ্তর, কিন্তু শ্রমিকদের জন্য কোনো কাজ তারা করছে না। তার জন্য আমরা আজকে সুনির্দিষ্টভাবে দাবি করছি। Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Huijak koktwmani bisingtwi tangsalo Bishalgarh hatini Maya Bakery phalnogo raid khlaikha Bishalgarh bwkhaksteni ojamarok. A salo raid khlaimani jorao tongkha Bishalgarh bwkhaksteni DCM Prosenjit Das no khobwi kubuni ojamarok. A salo phalnogo raid khlaimani jorao phalnok bisingo manjakha expire date paijak dalbidal chajaknai manwi khwnwirok hwnwi sawi khna rwkha Bishalgarh bwkhaksteni DCM Prosenjit Das. হ্যাঁ, আজকে আমরা গতকালকে যে একটা খবর এসেছিল, সেই খবরের ভিত্তিতে আমরা বিশালগড় মহকুমা প্রশাসনের যে এনফোর্সমেন্ট টিম, সেই এনফোর্সমেন্ট টিমের যে আমরা আধিকারিক আছি, সবাই এসে যে আমাদের বিশালগড়ে যে এসবিআই ব্যাংকের অপোজিটে যে মায়া বেকারি parlour, cake parlour, সেই কেক পার্লারে এসে আমরা ইনভেস্টিগেশন করে দেখলাম, কিছু কিছু অসঙ্গতি পার্লার পেলাম। তাদের পার্লারের কাগজপত্র, জেলা, সে জায়গাতে কাগজপত্র যেগুলো, এফএসএসসি লাইসেন্স যেটা থাকার কথা, সেখানে, এখানে বিশালগড়ের যেটা থাকার কথা, সেটা নাই। সেটা তাদের, তারা বলছে যে তাদের এটা আমতলি সেখানে আরেকটা আছে, সেখানে আগরতলা ওয়েস্ট ডিস্ট্রিক্টের আন্ডারে। তো আমরা সেই নিরিখে তাদের এই জিনিসপত্র সবগুলো চেক করে যে এক্সপায়ারি ফুড, যে কালার ইউজ করা, সেগুলো এক্সপায়ারি করে না, এগুলো আমরা সিজ করেছি। হ্যাঁ, তারপরে আমরা এখানে তাদেরকে যে single use plastic ব্যাগের জন্য আমরা বরাবরই প্রশাসন থেকে বলে আসছি, তাদেরকে এখানে প্রচুর single use plastic carry bag পেলাম, তার জন্য তাদেরকে 5000 টাকা ফাইন ইম্পোজ করা হয়েছে। তারপরে যেহেতু আমাদের এফএসএসসির যে কোনো কাগজপত্র তারা এখানে শো করতে পারেনি, তার জন্য আমরা তাদেরকে বলেছি যতক্ষণ পর্যন্ত কাগজপত্র দেখানো না হবে ততক্ষণ পর্যন্ত দোকান বন্ধ থাকবে, শাটডাউন থাকবে এই মায়া বেকারি। তারপর কাগজপত্র দেখলে তারপরে আইন অনুযায়ী তাদের নিয়ে ব্যবস্থা নেওয়া হবে। Phiya ba phalnokni nokphangni sakao tamo saktharmung naharno police abo jorano kok sanai. Bishalgarhni simi Asisni kokthum, Chini Khorang. Tangsalo rwngnokni dalbidal sanmungno twiwi Shiksha Bhavan-o thangwi deputation yapharlaikha hasteni AIDSU ni adongrok. Manjakha AIDSU ni haste tangphang Ramprasad Acharji. প্রথম শ্রেণী থেকে ইংরেজি বিষয়কে গুরুত্ব সহকারে পড়াতে হবে। ইনকিলাব জিন্দাবাদ। A salo yago yago placard twilaiwi khorang tisalaikha hasteni dalbidal rwngnokni rwngsrwngnairok. আমরা এআইডিএসও ছাত্র সংগঠনের পক্ষ থেকে মাননীয় শিক্ষা অধিকর্তার নিকট আমরা এসেছি। আপনারা জানেন যে 150-র অধিক বিদ্যাজ্যোতি স্কুলগুলিতে আজকে পঠন পাঠন একদম লাটে উঠেছে। আমরা খবর পাচ্ছি যে ছাত্রছাত্রীরার মধ্যে একটা ভয় আতঙ্ক কাজ করছে। কি ব্যাপার? আপনারা জানেন, সরকার আচমকা ঘোষণা দিয়েছে নবম শ্রেণী থেকে ইংরেজি মাধ্যমে পড়াশোনা করাতে হবে। এটা অত্যন্ত অবৈজ্ঞানিক এবং অপরিকল্পিত সিদ্ধান্ত। এবং হঠাৎ করে এরকম নবম শ্রেণী থেকে ইংরেজি মাধ্যমে পড়াশোনা যদি করে, তাহলে শিক্ষার উন্নতি হবে না। আমরা দাবি করছি, যদি অত্যন্ত গুরুত্বপূর্ণ সহকারে, গুরুত্ব সহকারে প্রথম শ্রেণী থেকেই ইংরেজিতে ভালো করে শিক্ষাদান দেওয়া উচিত এবং মাতৃভাষার মাধ্যমেই শিক্ষা দেওয়া হোক। কারণ এই যে হঠাৎ করে হঠকারী সিদ্ধান্ত, এর দ্বারা বেশিরভাগ ছেলেমেয়েরা আজকে অশান্তিতে ভুগছে। তারা ফিল করছে যে তারা 9 থেকে কিভাবে ইংরেজিতে পড়াশোনা করবে। এবং তাছাড়া এই বিদ্যাজ্যোতি স্কুলে আরেকটা সবচেয়ে বড় সমস্যা, এই যে স্কুল ডেভেলপমেন্ট ফি-এর নামে ছাত্রদের কাছ থেকে পয়সা নিয়ে তারা আজকে পড়াশোনা করতে হচ্ছে। কেন? সরকারি স্কুলে আমরা প্রশ্ন করছি এটা কর্তৃপক্ষের নিকট এবং গভর্নমেন্টের নিকট যে সরকারি স্কুলে কেন স্কুল ডেভেলপমেন্টের ফির টাকা ছাত্রদের দিতে হবে? বহু ছাত্রছাত্রীরা, আপনি শহরের বাইরে গ্রাম অঞ্চলের দিকে, নর্থে, সাউথে বহু স্কুলের ছাত্রছাত্রীরা এই বিদ্যাজ্যোতি স্কুলের ডেভেলপমেন্ট ফি জমা দিতে পারছে না, যার ফলে স্কুল থেকে তারা স্কুলের পাঠ্যসূচি মানে অন্তর্ভুক্ত হতে পারছে না, তারা স্কুল থেকে বাধ্য হচ্ছে বেরিয়ে যেতে। এটা অত্যন্ত অগণতান্ত্রিক। সকলের জন্য শিক্ষা দরকার, তাই আমরা দাবি রাখছি আজকে মূলত মাতৃভাষার মাধ্যমেই শিক্ষাদানের ব্যবস্থা করতে হবে এবং 2 নম্বরটা হচ্ছে গুরুত্ব সহকারে প্রথম শ্রেণী থেকেই ইংরেজি বিষয়ে পড়াশোনার ব্যবস্থা করতে হবে এবং প্রত্যেকটা স্কুলে পর্যাপ্ত সংখ্যক শিক্ষক নিয়োগ করতে হবে। Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei hakotorni koktwma saimanani bagwi choyawi nai tongdi Chini Khorang. মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। শ্যাম সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। 20% ছাড় সোনার গয়নার মজুরিতে, 50% ছাড় হীরের গয়নার মজুরিতে, 7% ছাড় গয়নায় হীরের মূল্যের উপর। নিশ্চিত উপহার প্রতিটি সোনা ও হীরের গয়না কেনাকাটায়। সাপ্তাহিক লাকি ড্র, হীরক খচিত স্বর্ণ মুদ্রা, mega lucky draw, হীরের নেকলেস। শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, কামান চৌমুহনী ইউকো ব্যাংকের বিপরীতে, আগরতলা। জুহি, এতক্ষণে সময় হলো? তুই একটু বদলাসনি। বদলাবো কেন? আয়, তোকে একটা জিনিস দেখাই। জুহিমা, ওকে একটু রেস্ট নিতে দাও। ওসব হবে কোন? এই আমার লাগেজটা। তুই চল না, চল। কতদিন পরে এসছিস মনে আছে? সই, এই সই, এই দেখ আমার প্রথম প্রেম। ওই দেখি, দেখি। বাবা দিয়েছে আমাদের স্বর্ণকমল। তোর জন্য একটা সারপ্রাইজ আছে। মানে? এই দেখ। বাহ, কি সুন্দর! এটাও স্বর্ণকমল জুয়েলার্সের। আমাদের ভালোবাসাটা একই রয়ে গেল বল। স্বর্ণকমল জুয়েলার্স, আপনার চেয়ে আপন। আপনার চেয়ে আপন স্বর্ণকমল। Where innovation meets education. Join us on the journey to redefine what's possible. Your future begins here. ICFAI University Tripura. Dream big. আপনার ধনসম্পদ সুখ সমৃদ্ধি অক্ষয় হোক শুভ অক্ষয় তৃতীয়া, 1 মে থেকে 12 মে 2024। বিশেষ অফার, প্রত্যেক কেনাকাটায় রয়েছে নিশ্চিত সোনা ও রূপোর কয়েন। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 300 টাকা ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, প্রতি 10 গ্রাম রূপোর গয়নার কেনাকাটায় 200 টাকা ছাড়। তাছাড়াও রয়েছে প্রতিদিন লাকি ড্রয়ের মাধ্যমে 48টি সোনার কয়েন এবং মেগা লাকি ড্রয়ের মাধ্যমে তিনটি স্কুটি অথবা তিনটি সমমূল্যের হীরের নেকলেস জেতার সুযোগ। অফার চলাকালীন সময় বিশিষ্ট হস্তরেখাবিদ দ্বারা হস্তবিচার করুন সম্পূর্ণ বিনামূল্যে। রবিবার খোলা থাকবে শোরুম। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর এবং বিলোনিয়া। সবার সাদর আমন্ত্রণ। শর্তাবলী প্রযোজ্য। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লংতরাই বেস্ট। লংতরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লংতরাই বেস্ট, আহা লংতরাই বেস্ট। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লংতরাই, থাকে শুধু লংতরাই। কত কেজি রান্না হয়, মন তাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই, চাই শুধু লংতরাই। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। যখন কিছুই ঠিক চলছে না, আর একটা ভুল সিদ্ধান্ত নেবেন না। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। ধনতেরাসের আয়োজনে Gopinath জুয়েলার্স নিয়ে এসেছে ধনতেরাস ধন বৃদ্ধি। 3রা নভেম্বর থেকে 12ই নভেম্বর পর্যন্ত অফারে আছে প্রতি গ্রাম সোনার মজুরিতে 25%, হীরের গহনায় 15% ও গ্রহরত্নের মূল্যের ওপর 10% ছাড়। ডেইলি লাকি ড্রয়ে তিনটি স্বর্ণ মুদ্রা, মেগা ড্রয়ে দুটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। রয়েছে আপনার ঘরের পুরনো গয়নার পরিবর্তে নতুন গয়না এক্সচেঞ্জের সুযোগ। ধনতেরাসের অফারের দিনগুলোতে রবিবারেও আমরা খোলা আছি। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, পিএনবির বিপরীতে আগরতলা ও সেন্ট্রাল রোড, শিলচর, আসাম। তুমি অপরূপ।